강렬한 태양이 대지를 뜨겁게 달구고 있습니다. 서울과 경기 일부에는 폭염주의보가 이어지고 있는데요. 일요일인 내일도 서울의 낮 기온 33도까지 올라 덥겠습니다. 이때 이른 더위는 다음 주 화요일 전국에 비가 오면서 잠시나마 누그러지겠습니다. 지금 제주도에 구름 지나고 있지만 대체로는 맑은 모습입니다. 일부 중부지방과 경북으로는 건조주의보가 확대 발효 중인데요. 내일도 불씨 관리 잘 해주셔야겠습니다. 내일도 계속해서 고기압의 영향으로 청명한 하늘 기대하셔도 좋겠습니다. 서울은 아침 기온 17도, 대구 12도로 오늘과 비슷하겠고 낮 기온 서울 33도, 전주 31도, 대구는 29도가 예상됩니다. 한 주의 시작인 월요일 서쪽 지방부터 점차 구름이 밀려오겠습니다. 서울은 아침 기온 17도에서 낮 기온 30도까지 오르겠고요. 강릉 26도, 대구도 30도가 되겠습니다. 내일 바다의 물결은 제주 남쪽 해상에서 최고 3m로 높게 일겠고 전 해상에 안개가 짙게 끼는 곳이 있겠습니다. 다음 주 화요일 전국적으로 비 예보가 있는데요. 기온은 살짝 내려가겠지만 이후로는 다시 평년 기온을 웃돌겠습니다. 날씨정보였습니다.